버드나무 김인수 대방동에는 늘 푸르른 그가 있다. 쳐다만 봐도 가슴 저리고 만날 때마다 설렘을 주는 그. 수산시장 비린내 진하게 나는 그곳에 있다. 잎이 무성한 팔로 울새 가족들 둥지를 아늑하게 마련해주는 어머니의 자궁 같은 그가 그곳에 있다. 진한 겨울 옷 벗어버린 그의 목마른 입술은 달콤한 돼지의 품을 그리움에 맡기고 이제 세상 밖으로 비상하려 한다. 기죽지 말고 구름 뚫고 희망의 하늘로 날아라. 눈부신 너의 속살에 봄빛 축복이 필히 있을 것이다. 대방동에는 여전히 지나는 바람에 미소 짓는 푸르른 그가 있다.